បាទសួស្តីបងប្អូនទាំងអស់គ្នាសូមស្វាគមន៍សម្រាប់ការវិលត្រឡប់មកកាន់វីដេអូ complaint ថ្មីបងប្អូនទាំងអស់គ្នាអញ្ចឹងនៅក្នុងវីដេអូថ្ងៃនេះគឺនៅក្នុងឈុតសាច់រឿងគឺមិត្ត Snake បងប្អូនទាំងអស់គ្នាមិត្ត Snake ហ្នឹងគឺដូចជាមិត្តខ្លាំងខ្លាយឬក៏មិត្តពស់វែកមិត្តអីអញ្ចឹងបងប្អូនទាំងអស់គ្នាតោះឥឡូវក៏មកខាត់ពេលយូរសូមបងប្អូនទៅតាមដានទស្សនាជាមួយ admin ទាំងអស់គ្នាបងប្អូននាងខ្ញុំកតាំងយកសន្យាថាមិនយកដីទេហេអាពេលនោះអញនិយាយលេងទេឥឡូវអញមានប្តីហើយតាហើយអញទៅផងហើយមិនផងអត់ទៅសំខាន់ឥឡូវគេយកអញនឹងចង់ឲ្យតែឯងធ្វើឲ្យខួរសាគេបែកគ្នាបានហើយវាឈ្មោះអីវាឈ្មោះមីកតាំងហើយអីមានគំនុំអីជាមួយគេបានជាធ្វើអញ្ចឹងពីរឿងអីពីការចោលអានហ្នឹងលេងតែងកតែងនឹងឈប់បោះស្វាយហងអើហ៊ុយហើយវិញប្រាថ្នាអីគេខ្លះអត់ផាណាឲ្យយើង single ដងងាប់មានវត្តយកយកចិត្តហ្នឹងមើលតែអញគ្មានបានប្តីទេហើយណាយកមកស្អែកគេនោះខោឲ្យតែអញហែងគាត់ទេអាតៃស្មានឯងមិនទាន់មកពីរៀនទៀតដល់កូននេះវ៉ៃសេចក្ដីអូស្ត្រាលីឆ្ងាញ់បើគេវ៉ៃហើយមាន3រសជាតិទៀតណាអរគុណណាស់ដែលជូនមកអូយដឹងអរគុណតែអីមិត្តភក្តិគ្នាសងចំខ្ទៃកូនអញអាណាឌុបមកចង់អញឆាប់ទៅអញចូលផ្ទះដែរអាមួយនោះឈប់អត់មានតែណាសួរសាត់ហើយម៉ែហៅគេឲ្យឈប់ទៅតែអាមួយនឹងពីណាគេប្រាប់អញឲ្យលឿនណាគេមកភ័ក្រខ្ញុំតាមម៉ែអញមិនជឿហើយមិនភ័ក្រស្អីហើយមិនឲ្យជូនមកអូយដល់ស្អីទេម៉ែគាត់ទៅហួនបំណងសពប្រកាន់នោះប្រកាន់ហើយបកករណាធ្វើមិនភ័ក្រគ្នាកុំឲ្យអញដឹងណាបងប្អូនណាជាពិសេសប្រូនៅពេលជូនកូនកំមុំវាទៅដល់ផ្ទះស្រាប់ម៉ែគេចេញមកអញ្ចឹងមិនដែរមានអារម្មណ៍មិនដែរតោះឥឡូវយើងទៅតាមដានទស្សនាបន្តទៀតបងខ្ញុំមិត្តភក្តិគ្នាមែនតើហេកុំជឿវាអើមែនតាអញឃើញវាញ៉ៃគ្នានៅគៀនចៃដីយោអើមែនតាចេះតែនិយាយមកនិយាយខ្ញុំទៅចេញពីសាលាសោះយាយហើយយាយនិយាយលេងយីមែនអញចាប់ប្រពន្ធនឹងហើយអញដែរនិយាយលេងជាមួយក្មេងណាណាយាយនិយាយសួបួយយាយខ្ញុំផ្ទះផ្លាច់មាត់ណាអញនិយាយលេងកតាំងអើយទៅផ្ទះមកយាយថ្ងៃក្រោយបើមិនច្បាស់ទេកុំនិយាយណាអញដឹងហើយយាយចាស់តែខូចមាត់សាហាវពេលឡាយហើយមិត្តឆាហៀនៅហៀហ្នឹងហើយគេវាយអាយ៉ាស់ក្បាលលើនឹងអញអើវេតាមែនទេបងអើយផ្ទះហ្នឹងហើយចូលមកយាយអញ្ចឹងចង់អង្គុយលេងសិនអើហើយម៉ៃនឹងអីទៅណាបាត់ហើយខ្ញុំនៅនឹងតាហើយមានការអីនឹងយាយខ្ញុំមកអញ្ជើញស្បត់កាមួយហ្នឹងមីនាងហើយថ្ងៃណាថ្ងៃណីហ្នឹងខែឃើញនឹងឯងហើយកុំភ្លេចចូលរួមទាំងអស់គ្នាផងអូយយាយយកបានប្តីក្មេងទៀតណាអូយពីណាក៏គេនិយាយអញ្ចឹងដែរឥឡូវលាសិនណាញ៉ាប់ទៅប្រាប់គេទៀតចាយាយថយនៅតែឯងអត់ប្រកដល់លោកកៃឡងអូយតាំងថ្ងៃនេះអញមានដំណឹងល្អប្រាប់ចុះហូបមកតែអញឯងស្មានដល់ដែលណៃកតាំងអញមកប្រាប់កាយមួយផោហ្វ្រេនអើហត់កាពីណាកតាំងកាអញហ្នឹងណែមិនកតាំងធ្វើមិនហើយធ្វើយ៉ាងកតាំងមកធ្វើអញហើយភ្លេចសោយ៉ាមែកតាំងពួកគេជួបទីដងហើយណាហើយយកអូយកតាំងអើយអញមិនយកទេប្តីយោអញនឹងម្នាក់ឯងស្រួលជាងនៅបាត់អ្នកអញណានាងខ្ញុំខ្តែងនាងខ្ញុំកតាំងយកសន្យាថាមិនយកដីទេអាពេលនោះអញនិយាយលេងទេឥឡូវអញមានប្តីហើយតាហើយអញហើយមិនផងអត់ទៅសំខាន់ឥឡូវគេយកអញបកាស្អីដែរហើយថាមិនថាទៅសំខាន់ឥឡូវអញបានប្តីគេទេយាយឯងមករកខ្ញុំមានកាយនោះខ្ញុំចង់ឲ្យតែឯងធ្វើឲ្យខួរសាគេបែកគ្នាបានហើយវាឈ្មោះអីវាឈ្មោះមីកតាំងហើយអីមានគំនុំអីជាមួយគេបានជាធ្វើអញ្ចឹងពីរឿងអីពីការចោលអានហ្នឹងអានេះក៏រឿងគេហៅថាមិត្តភក្តិការចោលបងប្អូនទាំងគ្នាអញ្ចឹងនៅក្នុងឈុតសាច់រឿងហ្នឹងគឺមានទាំងអស់ដូចជា3ភាគបងប្អូនទាំងគ្នាឥឡូវយើងចប់ភាគ1យើងទៅតាមដានទស្សនាភាគ2បន្តបងប្អូនទាំងគ្នាតោះបាទមិត្ត Snake ជាមួយអញថាមិនយកដីទេដល់ឡៅវាយកដីបាត់អត់ខឹងទេណាអូយយ៉ាងតែខឹងគាត់ធ្វើអីធ្វើម៉េចគេចាប់ដើមបើកពពែបងប្អូនទាំងគ្នាមែនមីនឹងឲ្យវាតាំងណាតាំងនិយាយអត់ទៅកន្លែងហ្នឹងបងហើយវិញយ៉ាងមែនឲ្យអញយាយឥឡូវតាំងយើងត្រូវគ្នាវិញហើយអញសន្យាថាអញនឹងនៅប្រឹងជាមួយឯងរហូត
Trong dây lùi kia không? Anh lượng cái bức chiến tranh. Bằng lên nắng mũi. Mà phong đánh lùi phong. Ai vừa hay tinh mến. Anh có bức chiên thì anh lụng máy. Mà bây giờ ta phía hỏi ra đây. Bộ mình chiến anh giờ lùi ta. Nhưng xong phụ sân này vậy? Số ơn. Mình anh mình giờ lối nào nó vậy luôn ai nhé nè. Để chào mưa đập PP đang thua si dây. Nước ngắm không vậy? Aku bắn khi làm ô hai thằng chiến tí đó. Bấm ngắm mang vậy? Hử, một vị thơ. Đi ra lời á. Ôi, nhầm chụp bẹ thân dây. Hay chứ mơ, hãy thơ bắp anh. Ủa dạng cách ấy nó mà đau lưu tay nữa. Bộ anh đấy ngộ vì tình cái bức chiến anh vừa nào lời anh. Phụ đông dập mẹ nó cho mình em mấy giây chậm nhung truy tinh. Đừng người chờ nữa với anh cho tôi lúa tiết á. Ôi mấy giây chậm nhung truy tinh. Đấy xóm mày trời. Cái phụ chiên nhảy với nhà hay mà phải làm nó vậy? Hỏi mà bây giờ nó tập hiểm hỏi chứ. Anh chạy chọc anh á tay. Trong giây hay lô anh nữa? Qua mình lưu cái phụ chiên đó mày mà phải làm hỏi với mày hộp anh. Trong hỏi thì cái này này á. Anh đang dạo ơi chim mùi đấy dây chứ ngắn nha. Hey, anh sắp hiệu muối mà. Này dây giờ muối nhưng tôi chờ cọ ấy. Trong dạ ôi chim mày đấy nít sẵn nó vậy. Dây, mà chơi cái tài nhón lừa thập anh vào đây vậy. Con thấy chúng nó việc sao mà. Hay khen mình phép này mình gì vậy? Này, hãy chơi căn mà. Sao mà phiến dây cho mỗi anh thăm dọc đầy tê. Đó lão bây giờ đây bắt anh không ấy mà. Ủa vậy là không qua thở ấy thôi mà chơi cu của anh. Thế anh xong mình nâng việc là cái lót. Mẹ mình nâng đâu biết tao nó đang tình giấy đọc anh cái này nâng rồi anh. Có hãy viên dân mẹ nào anh vậy. Mẹ nó chẳng hay nó vì chẳng này anh đừng có khơi lại bạn ở đây không. Này mấy cái tay nó xua mua cho người ăn tay cá. Này một tăng hãy chọn mấy cái thử. Cả ớt bột mình đây cầm nọt. Cả ớt bột mình đây cầm nọt. Đi, tụi cho ba 2 mình đi. Anh trốn là bán hết. Chân, vậy cho thôi chân mất. Nâng chân ơi lục râu anh đập xe đầy víu. Bạn. Ôi nó nấp. Một người ra hại. Tại cứ Em lên chứ. Mà anh lục bớt chiên bán cho con nữa. Bạn mình lấy đi, chẳng cho thua thằng nào. Mình cái tay hãy qua anh tích bê tay. Ha ha ha. Wow, phèo. Không là không thâu nữa. Nhóm đặt này rồi thôi, vậy ai cho theo bạn. Con anh đi mình muốn tặng sao con biết tới chào anh đây. Ơi phụ mà anh thật ra hãy với nhây ơi. Thì anh mà sao con hãy tên với tên. Hãy anh đem lên cái tầng bắt đây anh hứa chào anh bát ơi. Anh khi là ta. Anh lấy tặng dương thử cái điều với nhơi. Anh còn đi ăn hả? Anh đừng đâu prang cho mũi hại là hơn. Bạn lấy cái tay khuất bè ha. Mày bán hứa cái tặng. Proof ấy anh miền bên đây ha. Còn tăng mà cho te. Hứ cái tặng bắt cái này anh đừng hay vậy. Anh tiện giờ mà. bà cài vô đây cháu bà lợi chỉ tăng đạn tẹo vô đây bạn đồng bọn này là như là tam đàn tu sana phía ti bay cái chụp phía trong cái rồi không cho sẽ đi đồng bọn này tao Tặng đừng mình mất cái lại mình mất tua mình mất cái phơ mình mất cái này chứ mình thở bạp anh ơi. mò một sai tam đó đồng bọn mày khơi nè mình chỉ liên vấn đề anh nhưng khơi nè mình dùng tay anh hay đưa mình chỉ liên vấn đề thì vậy thì nó khu đại nhưng mà vẫn á anh chọn ta anh vì squat crew anh squat crew đã bà cô bà chụp nữa anh chọn ở lục crew nữa mày bạc khổ xa kia mình nhé Hỏi viết cho muội vì chúng cái tăng crew ủa cho muội nâng viết thọ mà ra dương đây ta hồi viết mà ra thưa ai viết mà ơi dương thưa sài đạp đây kia mấy bên đây vì nát cái tiếng lục crew bên đây chụp nó ngay mà cảnh nơi tập phi ngày tiết cả với sao mà anh mày anh không đẹp như là sắm sập tóc anh lên nào phép tiền với lãng cháu school rồi anh cứ bắt kế tiền anh tặng giờ muốn tôi nghĩ đã rồi chồng mình bán ai cây gì tay nè hồi mai lôi na trong đấy hồi mai luôn hồi ấy đó mà anh cứ pong cái tha ai ban lôi na trong đây kế nè hồi sáng cây bị ném mà thì cây gì tay đây mà phép dương ngày môn nó nhưng school hay mà anh khoa lôi mà anh tha trong đây con buôn mơn thôi anh miên tập pi mơn phèm ôi mà ấy tên mai chừng giờ lôi như một hộp tơ tập bên này rồi mà rừng tia ra anh trong vậy hay cái đấy bên dùng nữa
តែអញមិនចង់និយាយទេ យាយមានរឿងអីនិយាយគ្នាសិនតែមិនយក មិនឲ្យអញជួបម៉ែមកវាលឿនពេក បងប្អូនយាយស្លាប់មែន អូយមិនរឿងហ្នឹងទេ តើតើមួយការសម្ដែងនិយាយពី10លើ10បងប្អូនទាំងនេះតើតើមួយអាឈុតកំ ប្លែង សម្ដែងកំប្លែងយើងបងប្អូនបងប្អូននេះអាសម្លៀកបំពាក់អីហ្នឹង ស្អីបើវារត់ចោលអញបាត់ហើយនោះ ថាម៉េចគេរត់ចោលបាត់ហ៎ វារត់ទៅបាត់ហើយ អូយធ្វើម៉េចទៅយាយមិនគូយើងគេក្មេងគេទៅរកក្មេងគ្នាគេហើយ ទៅរើក្មេងអញស្អីវាទៅយកកតាំងពួកមកអញនោះ ងប់ហើយយាយហើយមកភ័ក្រគ្នាសុទ្ធទាំងយើងបានទៀត មីកតាំងនឹងមីមិត្តក្លាយក្លាយមីមិត្តទួមីមិត្តកំពើមីមិត្តស្លេកមីធ្វើបាបអញយើហើយគេឈឺណាស់ណ៎ មកឌឺដល់មុខផ្ទះបងប្អូន មីឆ្លៀបមកនៅអញទៀតឃើញដល់យកផ្លេអញហើយនឹងមីឆ្លៀបមកនៅទៀតបាត់ទីអាក៏ផ្លេទៅចោលរោងការគ្នាផងអូយចុកកាអញមីយកផ្លេអញហើយមីឆ្លៀបមកប្រាប់ការអញទៀតហើយអញខ្យល់នៅខ្លាថៃក្អួតឈៀបទៅបណ្ដៃណោះនឹងឲ្យតាក់ជើងផ្ទះវិញមកវាធ្វើចុកកាចុក យាយសម្រួលអារម្មណ៍យាយសង្ស័យប្តីឯងត្រូវស្នេហ៍យីតឹងឯង អញសង្ស័យយកមែនតា យាយទៅរកគ្រូដាក់យើងមកវិញណា អញចង់តាតែអញវាមិនស្គាល់គ្រូអញស្គាល់តែគ្រូដាក់បាគោបាជ្រូកហ្នឹង យាយមកតាមខ្ញុំមកខ្ញុំស្គាល់ អញសង្ស័យមនុស្សធ្លាប់យកប្តីគេដែរបើវាស្គាល់គ្រូហ្នឹង ពួកឯងមកបដងក្បាលគ្នាមើលអញឃើញ គ្រូតែគេមកគេមានកាយ យើងគ្រាន់តែមើលមុខយើងក៏ដឹងថាយើងមានទុកដែរ មានតុកបានមើលហ្នឹងបើសពកាត់ដេកផ្ទះហ៎អញធំបានណា ហើយយើងមានទុករឿងអីមិននិយាយមក អីធ្វើដល់គ្រូយកបាច់គេប្រាប់អី ណែនិយាយស្រួលបួទៀតយ៉ាងឈប់ដល់ស្រ័យឲ្យ ចឹងបង គ្រូហ្នឹងបែកបាក់គ្រូសាគេម្នាក់ ហើយវាឈ្មោះអី វាឈ្មោះកតាំងគ្រូ អូឈ្មោះនឹងវាធ្លាប់មករើយើងដែរតា ហើយវាមើលធ្វើអី វាមកឲ្យយើងធ្វើស្នេហ៍ដាក់ប្តីគេ អីមានប្តីវិណាគេទៀតលោកគ្រូប្តីខ្ញុំហ្នឹងឯង ហើយឥឡូវយើងចង់ធ្វើម៉េច ចុកអីលោកគ្រូប្រព័ន្ធក្បាលវាមករកខ្ញុំវិញមក បានមាននៅដែរមួយនោះឈូទៅធ្វើមកវិញមកដែរ នេះតាំងតែប៉ុណ្ណឹងដល់វាចប់របស់យើងណា ភាំង ហើយមកកោវាទៅអី អូយមិញអញបបាល់ហើយ អរគុណតាំងពីនេះអីណា ទៅប៉ុណ្ណឹងយាយមានគ្រីស្តុកវិញហើយជីតាំងអត់គាត់ទៅណានោះ មីដីមានខេមប្តីអញហ៎ហីវាបាត់ប្តីវាមិនដើរសួរគេអញ្ចឹង យ៉ា គាត់ជួអាតាមកផ្លែនៅវេទនាបាត់ម្នាក់ទៅផ្ទះឲ្យខ្លួនប្តីអញចាំអញនៅផ្ទះហឹមមិនគេតែវេទនាវានោះ អូគាត់ទៅរកប្តីគាត់នោះណា ចាំហឹមប្តីវាមួយណា វាពីណាទៅយាយប្តីឯងនោះ នោះលែណា នោះលេងអើយបងប្អូនទាំងនេះអានេះគឺនៅក្នុងជុតសេតរឿងស្អីគេមិត្តស្ដេកមិត្តពោះពេកបងប្អូនទាំងនេះហ្នឹងហើយអញ្ចឹងនៅក្នុងវីដេអូនេះក៏មានតែប៉ុណ្្នឹងទេតែចង់ចែកម្លែកទៅកាន់បងប្អូនទាំងនេះទស្សនាសលេងកម្សាន្តយើងក៏សង្ឃឹមថាយើងនឹងជួបគ្នានៅវីដេអូថ្មីៗក្រោយទៀតដែលបងប្អូនទាំងនេះសម្រាប់បងប្អូនដែលចង់ទៅតាមដានទស្សនាទាក់ទងជាមួយនឹងវីដេអូកំប្លែងជាច្រើនទៀតបងប្អូនអាចទៅទស្សនាបាននៅក្នុង Channel រត់សតភាពបងប្អូនហ្នឹងអរគុណច្រើនបាយបាយ